ও আব্বা, লন্ডনি চাচার বাড়িত যে জিয়াফতর অনুষ্ঠান অর, আমরারে কিতা দাওয়াত দিছইন নি? দূর বেটি, দাওয়াত দিয়ে কিতা করতো? চাচার বাড়ি দাওয়াত, চাচার বাড়ি দাওয়াত খাইতে। ই জিয়াফতো আবার দাওয়াত লাগে নি? আমরার একটা দায়িত্ব আছে না, আমরা যাইমু নে, আমি যাইমু, তোর মা যাইবো, তুই যাইবে। কিতা? বাপ ফুড়িয়ে মিলিয়া কিতা যুক্তি করলে? যা যুক্তি না, কইরাম আমরা গাঁও যে আমার রুবাই ওগুর বাড়ি জিয়াফত না নি? ও জিয়াফতো দাওয়াতর কথা কর। ওই গো আম্মা, আব্বারে আমি অখানউ জিগা কররাম, লন্ডনি চাচার বাড়িত যে জিয়াফতর অনুষ্ঠান অর, আমরারে কিতা দাওয়াত দিছইন নি? দূর বেটি, কইলাম নু। দায়িত্ব থাকি কটাই মিয়া যাইবা, বউ হুরুতা লইয়া। ইনো আবার দাওয়াত কিতা গো? হ্যাঁ? এরে, তুমারে এখান কথা কইতাম চাইরাম। তারা যেহেতু দাওয়াত দিছে না, তার ইনো যাওয়ার দরকার নাই। কারণ একটা শরমর বিষয় না নি? ও, হুনো চাইবা, হুনো চাইবা, হুনো চাইবা। হুনো বান্দির মাথা ইনো, ইনো কিওর শরম গো, হ্যাঁ? আমার লন্ডনি ভাইসাব অকালে মারা গেলা। তারা কিবা আমারে দাওয়াত দিছে না, সময় পাইছে না, ভুলি যাইতেও পারে। ইখানো একটা দায়িত্ব লইয়া আমার যাওয়ার দরকার আছে না নি? ইতা কিতা মাতস তোর শরম? শরম আলার ঘরো শরম আলা, ইতা মাতু মাতিস না। আমার ফুড়িরে লইয়া, তোরে লইয়া আমি খাইলে এমনেউ যাইমু। ও আম্মা, তুমি না গেলে না যাইও, আমি আব্বার লগে যাইমু। কতদিন অয় গরুর মাংস খাই না। এ মায়ারুন, ইতা কিতা কস, এ? এরে, ই বাড়ির মাঝে সদস্য মাত্র তিনজন, একজন থইয়া যাইবো কিলা? তোর মারে লইয়া যাইতাম অইবো। কিতা গো, ও বান্দি, যাইবায় নি? না তুমার শরম লইয়া ঘরো বই রইবায়? বইলে বও। কটাই মিয়া তা ঠেকাত্তায়, কটাই মিয়া যাইবো। তবে চাইমু সবরে লইয়া যাইতাম, যাও তে যাও, না গেলে নাই। জিয়াফতর অনুষ্ঠান, আল্লার একটা রহমত থাকে, খানিও যে মজা। আমার জানে কর যাইতাম, তবে ইবার শরমও করে। এই, কিওর শরম গো? কিওর শরম? এই, যাইবার অইলে যাইবে, না যাইবার অইলে নাই। অত মাত মাতিস না। এরে হুন, আমি যেখান কই অখান আমার কথা খান হুন। এই, বললে দুই তিনটা আনানি। আগে থাকি রেডি রাখ। আছে, চাইর পাঁচটা আছে। ও আম্মা, আব্বায় যখন অত করি কইরা, তে আমরা তিনোজন যাইমু কিনে? যাইতাম কিনে? এরে হুনো আমার কথা। ঘটনা অইছে কি, পলিথিন তো রাখবায়, দুই তিনটা রাখবায়। কেউ যেলা দেখে না, তুই তো আতো লইয়া দিবি, আতো লইয়া দিবি। পারো লই। আতর আলী? জি ভাবি। তোরে যে আমি লিস্ট দিছলাম দাওয়াতর, জিয়াফতর হকলরে দাওয়াত দিতে দিছলে নি? ভাবি, মোটামুটি হকলরে দাওয়াত দিলাইছি, দুই চাইরজন রইছইন আর কি, আইজকু দিলাই। দুই চাইরজন বলতে, আচ্ছা, ভালা কথা, কমরুদ্দিনরে দাওয়াত দিছলে নি? না, ও তাইন রইছইন আর কি, তাইন রইছইন, তান বাড়ি তো এক সাইডে নানি, মনে করছি আইজকু বাজারো যাইবার সময় দিলাই। কামটা তুই ঠিক করছস না। তাইন অইলা গাঁওর একজন ধনী মানুষ, সুনামধন্য মানুষ, ভদ্র মানুষ। তোরে কইলাম অত করি, কেউরে দাওয়াত দেস আর না দেস, আগে অউ কমরুদ্দিনরে দাওয়াত দিবে। তুই কিতা করলে? এখন পর্যন্ত বেচারারেও দাওয়াত দিলে না। এরে ভাবি, ভুল অই গেছে গিয়া। আমার আসলে একটু ব্যস্ততার কারণে নানি একলা সামাল দিয়া উঠতাম পারছি না। ইবায় যাওয়া অইছে না। তোরে দায়িত্ব দেওয়াটাও আমার ভুল অইছে। না ভাবি, আমার উপরে রাগ করিয়েন না। আইজকু গিয়া দাওয়াত দিলাইমু, আইজকু গিয়াউ যাইমু। আমি নিজে যাইমু বাড়ি, গিয়া কইয়া আইমু। বুলে আমার মনো আছিল না, দেরি অই গেছে। আচ্ছা, তুই জানোস না নি, তোর লন্ডনি ভাইসাবর লগে কমরুদ্দিন ভাইসাবর কত ভালা সম্পর্ক আছলো। আর তুই কেন জানোস না নি, আমি যার তার লগে চলাফেরা করি না, উঠা বসা করি না, তুই কিলান বেচারারে দাওয়াত দিলে না? জি ভাবি, আমার ভুল অই গেছে, মাফ করি দেইন যান। আমি জানি লন্ডনি ভাইসাবর লগে কমরুদ্দিনর খুব ভালা সম্পর্ক, প্রত্যেক দিনউ বাড়িত আইতা, গফ করতা, চা খাইতা একলগে। আমি ভুল করিলাইছি, অখনউ যাইমু, অখন গিয়া দাওয়াত দিয়া আইমু। আচ্ছা যা, কমরুদ্দিন ভাইসাবরে অখন গিয়া দাওয়াত দিয়া আইবে। আর আরেকটা জিনিস, তুই নানি লিস্টর বাইরে যারা আছইন, কেউ যেন ই বাড়ির জিয়াফতো আইতে না পারে, অউ ব্যাপারে খেয়াল রাখবে। না, ইখান ঠিক আছে, ভাবিয়ে কইছইন চউখ খোলা রাখতাম, খেয়াল রাখতাম, খেয়াল রাখতাম পারি, কিন্তু গাঁও দেশো একটা সমস্যা ভাবি, জিয়াফত অইলে জিয়াফতর দাওয়াতো দাওয়াতি মানুষ থাকি বেদাওয়াতি মানুষে ভরি যায় না ইয়া। কারে থইয়া কারে সামাল দিতাম, কইন চাই। আমি অতটা বুঝি না। আমি যেখান কইছি অখানউ। আমি জিয়াফতর আয়োজন করছি না যে গাঁওর হকলরে পাইকারি খাওয়াইতাম করি। আমি আয়োজন করছি সুনামধন্য যারা বড়লোক, তারা ইখানো খাইতো। আমার একটা নাম আছে না, আমার একটা স্ট্যাটাস আছে না, আমার জামাইরও তো একটা স্ট্যাটাস আছে। কইছিলাম কিতা ভাবি, লন্ডনি ভাইসাব বাঁচিয়া থাকতে তো মোটামুটি যে কুনু আয়োজন করলে গাঁওর হকলরে দাওয়াত দিতা, হকলরে আনিয়া একলগে বইয়া খাইতা। আতর আলী, মুখ বন্ধ রাখো, তুমি দেখি বেশি মাতরায়। ঠিক আছে ভাবি, আমারে ভুল বুঝিও না, মুখে দিয়া আইছে এরলাই কইছি। লন্ডনি ভাইসাবে অলা করতা আর কি, অউ এরলাই কইছিলাম আর কি। আচ্ছা, আমি যাই, বাজারো থুড়া তো কাম রইছে নানি, টুকটাক কিছু বাজারও বাকি রইছে, আমি লইয়া আই। আচ্ছা যা, বাজার করিয়া লইয়া আয়। আর আরেকটা কথা, জিয়াফতর দিন কুনু বেদাওয়াতি যেন ই বাড়িত ঢুকতো না পারে। যুদি দেখোস ঢুকছে, ঘাড় ধাক্কা দিয়া বার করিয়া দিবে। আচ্ছা, ঠিক আছে ভাবি, তে আমি যাই, ও বাজারও গেলাম আর কমরুদ্দিন ভাইসাবরেও দাওয়াত দিলে। দেখিস, কমরুদ্দিন ভাইসাবরে দাওয়াত দেওয়ার যেন কুনু ত্রুটি না থাকে। তুই নিজে বাড়িত যাইবে, গিয়া তারা বাড়ির প্রত্যেকটা মানুষরে জনে জনে দাওয়াত দিবে, কইবে আমি তোরে পাঠাইছি, তারা যেন আইতা। আচ্ছা। ঠিক আছে? আচ্ছা ভাবি, তে আমি গেলাম। আচ্ছা, যা। কি দেখো করি লইয়া আইছি যে গাঁওত হকলরে খাওয়াইতাম পাইকারি। আমার যারার লগে উঠা বসা, যারার লগে আমার যায়, তারারে আমি দাওয়াত দিয়া খাওয়াইমু। সালাম আলাইকুম ভাই সাব। ওয়ালাইকুম আসসালাম। আতর আলী? আমি তো আপনার বাড়ি রওনা দিছিলাম। আমার বাড়ি? জি অয়। আমি তো একটু টাউনো যাইরাম, কিতার লাগি যাইতা? না, ও লন্ডনি ভাবিয়ে পাঠাইছিলা আর কি। মানে, কইতাম চাইছিলাম, ইনো কই কিলা রাস্তা? ও মনে করইন বাড়িত গেলে ভালা অইলো নে আর কি। না, সমস্যা নাই, আমি তো একটা জরুরি কাজে টাউনো যাইতাম, তুমি অনো কইলাও। না, ঠিক আছে, আপনে যখন কইরা কইতাম, তে কইলাই, ও ভাবিয়ে পাঠাইছিলা আর কি। লন্ডনি সাবর তো কাইলকু জিয়াফত আর কি, তো ও জিয়াফতর দাওয়াত দেওয়াত যাইতাম আছলাম আপনারে আর কি। হুন রে বা আতর আলী, জিয়াফতর দাওয়াত আমার আর দেওয়া লাগবো নি? দাওয়াত না দিলে তো আমি যাইমু। লন্ডনি সাব অত ভালা মানুষ আছলা, বুঝছো নি? আমার বাড়িত না গেলে তান ঘুম অইতো না, আমিও তান বাড়িত না আইলে ঘুম অইতো না। দুইওজন এমন ভাবে আছলাম আর কি, এক থালো ভাত খাইতাম, অত মিলমিশ আছিল আমরার মাঝে। ইস, আল্লায় নিলাগি। জি অয় ভাই সাব, ভাবিয়ে ও কথাউ কইছইন, কইন আপনার লগে বিশেষ সম্পর্ক আছিল লন্ডনি সাবর। ও এরলাগি কইছইন আপনারে বিশেষভাবে আমি কইয়া যাইতাম বাড়িত। আমার গেছে কিলা কিলা লাগের, ও যে ফটো পাইয়া কইরাম আপনারে। আতর আলী, তুমি ইতা লইয়া টেনশন করিও না। ফটো দাওয়াত দেওয়া আর বাড়িত দাওয়াত দেওয়া একই কথা, কারণ আমি তো মাইন্ড কররাম না। তুমি এক কাম করো, বাড়িত যাও, ভাবিরে গিয়া আমার সালাম দিও, আর আমি কালকে জিয়াফতো অবশ্যই আইমু। জি আচ্ছা, আপনে একটু আগে ভাগে যাইন যান। আচ্ছা। কারণ জানইন তো আমি একলা, ভাবিয়ে ভরসা পাইন না, হকল সময় যে একলা মানুষ তো আমি জানি, হকলবায় সামাল দিতাম পারি না। আমি জানি। আমারে বিশেষভাবে কইয়া আইছইন, কইন কমরুদ্দিন ভাই সাবরে কই দিবা একটু আগে ভাগে যেন আয়, মানুষজনরে সামটিতে অইবো, খানি বানি ইতা তো দেখা লাগবো না নি। তুমি অখন বাড়িত যাও, ভাবিরে গিয়া কও আমি দাওয়াত সমঝিছি, আমি কালকে ঠিক মতো আইমু। আমি অখন যাইগি টাউনো। আলহামদুলিল্লাহ, আমি অখন বাড়িত যাইতাম না। আচ্ছা। ও কিছু বাজারঘাট রইছে তো। আর আইবার সময় বাবুর্চিরেও ফাইনাল কইয়া আইলাম আর কি। আচ্ছা। ও বাজারে দিল না। আচ্ছা, আচ্ছা, আচ্ছা। আইন যান আপনে আগে ভাগে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ওয়ালাইকুম আসসালাম। যাও। এই তোমার তো শেষ অইল। যাইবা তো। ইয়া আল্লাহ, কোন সময় যাইতাম যে আর কোন সময়। কিতা বেটা? জিয়াফতর দাওয়াত বার অই গেছে। ওই ও। দিলা, অনো দিলা। আমি কুন্তা মনো করতাম না। এ? কুন্তা মনো করতা না মানে? তুমরা তো লিস্টো নাই বা। কিতা কইরা? আমরা কিতা ই গাঁওর নায় নি? আমরা কিতা উঠিয়া আইছি নি? আমরা দাওয়াত পাইতাম না? হায় রে হায়, লন্ডনি ভাবিয়ে আমারে একটা লিস্ট করিয়া আইছইন, আমি লিস্টর বারে তো কেউরে কইতাম পারি না। আচ্ছা রে বা, লিস্ট লিস্টর জাগাত থাকউক। গাঁওত একজনর বাড়িত জিয়াফত অইলে হকলর দাবি থাকে। আমরা যাইমু নে, দিলা, দিলা। ওই রে বা, আমরা তো দুইজন মানুষ, আমরা আর কয়টা খাইমু? দিলাও রে বা দাওয়াত খান্তা। ইয়া মাবুদ, ইয়ে কুন আজাবর মাঝে পড়লাম বা? ভাবি লিস্ট কইরাম আমারে ধরাই দিছইন। আমি লিস্টর বারে একজনও কইতা পারতাম না। আমি চাকরি করি বেটা, কেয়ারটেকার মানুষ। হ্যাঁ, লন্ডনি ভাইসাব থাকতেও আমারে মায়া করি দায়িত্ব দিতা। ভাবিও অলা মায়া করইন। আমি তো তান মায়ার বারে যাইতাম পারতাম না। এরে রে বা, আমারে ছাড়ো চাই, আমি যাইগি, দাওয়াত উয়াত নাই রে বা তুমরা। এরে, আমরারে ছাড়া যে বেটা গুস্ত খাইবো, তার পেট খারাপ অইবো। আরে পেট। এরে, মাতিস না তুই। দাওয়াত এমনেও দিব তো বেটায়। অত উড়াউড়ি করছ না কিতা? না, না, না কিতা নাই। উড়াউড়ির কুন্তা নাই। কইলাম না লিস্টো নাই, তে দাওয়াত দিমু কিলা? ও বেটা আতর আলী, তলেদি আমার নামখান উঠাইলাস না কেনে? ও আব্বা, তুমি তো বড় স্বার্থপর বাবা। খালি তুমার নামর কথা কইলা, ফুরুতার নামর কথা কও না কেনে? অইছে বেটা, আমার নাম লেখলে অত দুইজন না খাইতাম পারমু গিয়া, অসুবিধা নাই, না কিতা কও? আচ্ছা। হুনো চাইন বা মা, আমি ইনো লেখমু কিলা? আমার লেখা এক জাত, ভাবির লেখা আরক জাত। ভাবি নিজর আতে লেখিয়া লিস্ট বানাইছইন। ইনো যুদি আমি একটা লেখি, তাইন যুদি দেখইন, তে আমারে সন্দেহ করবা, কইবা আমি মনে অয় টেকার বিনিময়ে ই কাম করি। দুই নম্বর অইযিমুগি, বিশ্বাসো আঘাত অইযিবোগি। এরে রে বা, আমার দেরি অই যার রে বা, আমি বাজারো যাইতাম, বাবুর্চির লগে মাততাম, কত কিনা কাটা আছে, তুমরা জোর করি কিতা দা, বুঝলাম না রে বা কুন্তা। ও আব্বা, অখন যে আতর আলী গেলগি, দাওয়াত দিল না, তে আমরা খাইতাম নায় নি? দূর বেটা, ইগা চিন্তা করিস না। এ দাওয়াত দিল না, ওরে কিতা অইলো? আমরা পিছেদি গেমনু খাইমু না চাইতাম, অসুবিধা নাই। হাছা কইরায় নি? অয়। তুমি আমারে ভালোবাসিয়া রে, কোন দেশেতে লুকাইলা? বুঝলাম না, এখন পর্যন্ত আমি দাওয়াত পাইলাম না জিয়াফতর। লন্ডনি ভাইসাবর জিয়াফতর দাওয়াত তো সবর আগে কটাই মিয়ার বাড়িত আইতো, অন থাকি শুরু করতো। অউ যে আতর আলী এগু, এও অইছে মাথা খারাপ। অখন হকল গোলামগর্দি সাইড অই গেছইন, পয়সা লাড়িও। কিতা বা কটাই ভাই, কারে গাইল্লা দাও? আর কারে গাইল্লাইতাম, আর কারে বকতাম রে ভাই? কইতাম চাইরাম, লন্ডনির বাড়ির দাওয়াত পাইছো নি তুমরা? না, দাওয়াত তো পাইছি না। ও, পাইছো না? পাইবায়, পাইবায়, আমিও পাইমু। আচ্ছা, বেটা ভাতিজা। এ রে, জিয়াফতর ঘটনা অইলো গিয়া, এরে, গরু কটা, খসি কটা, ইতা কুনতা জানোস নি? চাচা, গরু তিনটা, খসি দুইটা, বাক্কা বড় বড়। ওবা, কাইলকু জিয়াফত, আর কুন সময় দাওয়াত দিতো? ওহ, দিব নে রে বা, এরে হুনো। তারা সময় কিবা পার না, বুঝছো নি? আর তুই কিতা কইলে? গরু তিনটা, খসি দুইটা, বড় বড়, নায় নি? অয় বা চাচা, গরু তিনটা, খসি দুইটা, আমার নিজর চউখে আমি লুকাইয়া দেখিয়া আইছি। অয়, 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 ঠিক আছে। আচ্ছা, তিনটা গরু যুদি থাকে, তে বড় কিবা তিনোটা আমি নিলাম গি, কিন্তু কল্লা নিবো কে? কল্লা আমার বউরে দিনো আইলে, আমি যা করে আল্লাহ। ই কিতা কর? বড় তো আমরা হিসাব করছি, আমরা নিতাম। তুই কেনে নিতি? তুই কিতা? তুই এলাকার কিতা কুনু সেট উঠাইছস না কিতা? তুই নিতা, তুই নেওরা কেনে? আমার চাচার কুনু ভাই মরছে। মরছে করি কিতা অইছে? এরলাগি হকলতা নিতা গি নি? চাইরো আত দিবায় বড়। হুনো, হারামজাদার ভাত হুনো, আমি হকলতা নিলাম গি কুনানো? এখনো তো মাংসত আত দিলাম না। খালি আমি বড় আর কল্লার কথা কইলাম। এক কাম কর, এই গলি। এক কাম কর, তুই কিতা নিতে, ওই যে কইলজা আর গুর্দা আছে না নি? অখান তুই নিবে গি রে, যা। আমি ছাড় দিলাইলাম। দূর রে বা চাচা, কইলজা গুর্দা খাইতে আমার ভাল লাগে না। আমার ভাল লাগে কিতা খাইতে জানো নি? বড় খাইতে। আমি বড় আশা করি বইছি। কিতা কইলি? বড় খাইতে ভাল লাগে না নি? খাইলে তোর বাপর একটা। হারামজাদার ফুয়া, খবরদার কইলাম, বড় আত দিবে না, না করলাম, বুঝছো নি? নাইলে ফালাইয়া বাড়ি দিমু বাপ পুত্রে, আর সবতা স্বীকার করবায়। কিতা লাগি বড় খাওয়ার লাগি অত পাগল অইছো? ই কিতা লাগাইলায় বা তুমরা? এবো দাওয়াতও পাইলাম না। তুমরা কইলজা গুর্দা লইয়া বানলে আইলা। এই রে বা, না দাওয়াত পাইছি না, দাওয়াত পাইমু। আর দাওয়াত যুদি না পাই না নি, তে কিতা করমু জানোস নি? পিছে দিকে উঠি যাইমু, কইলাম। দেখরায় নি, হে যাইবো গি পিছে দেখো। তে আমরা কিতা করমু? আমরাও পিছে দি যাইমু। আইও। ইয়াল্লা গো, আর কইও না। আমি অস্থির অই গেছি, ইতা জিয়াফতর ইতা সামলাইতে সামলাইতে। কালকে তো জিয়াফত নানি, টেকা দিয়া গো বইন গরু কিনছি না, গরু কিনছে, বুঝছো নি? টেকা বেশি নিছে, কিন্তু শরীর স্বাস্থ্য তো যে বালা। আফা, আমি তুমারে বাদে কল দিরাম, হ্যাঁ? আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুমরা ইনো কিতা? একটা দরকারে আইছি। কিতা দরকার? দরকারে আইছিলাম আর কি। কিতা দরকার তে? আইছলাম গো ভাবি। ভাইসাব বাঁচিয়া থাকতে, হায় রে হায়, খালি লন্ডন থাকি আইছইন, আইয়াউ আগে আমারে খবর দিয়া আনাইছইন, সুটকেস খুলিয়া সামনে দিয়া কইছইন, "বইন গো, তোর যেটা মনে ধরে তুই লইয়া যা, তোর যেটা ভালা লাগে তুই লইয়া যা।" আইজ ভাইসাব নাই, আল্লাহ গো আল্লাহ, বেহেস্ত নসিব করো রে আল্লাহ, ভাইসাবরে আল্লাহ, ভাইসাবে কুনু সময় আমার কুনু জিনিসর ত্রুটি রাখছইন না। ও আইছলাম গো ভাবি, তুমার কাছে একটা দরকারে। অয় গো চাচি, চাচা বাঁচিয়া থাকতে আমারে নিজর ফুরির লাখান মায়া করছইন। আচ্ছা, অইছে, অইছে, থামো। কিতার লাগি আইছো, কুন উদ্দেশ্যে আইছো, অখান কও, কান্দিও না। কুন উদ্দেশ্য লইয়া আইছি নায় নি ভাবি? চাচি রে গো, অত বড় জিয়াফতর অনুষ্ঠান, আমরা মা ফুরিয়ে যুদি বাড়িত পাও আত আটাইয়া বই থাকি, কও চাইন অইবো নি, হি? অয়, অয় ভাবি, একবারে ঠিক কথা কইছে। আমার ফুড়িয়ে কত বড় জিয়াফতর অনুষ্ঠান, হায় রে, গরু বাছুর কততা আনবায়। ইতা কাটার পরে বড় ইগুলো কই যাইবো, মাইনষে নিবো খিচড়ি বাড়ি। অউ কইলাম আমি আই, অইলা ভাইসাবে কুরবানি দিলে কইতা, এই গরু চাইরটা উঠাইছি, চাইরোটা বড় তুই নিস। অউ মনে মনে আইছলাম আমি একই কামের কাছে সাথ দিমু, আর আপনে যুদি দেইন দুই একটা বড় নিমু। জি না তে, ডেকোরেটর থাকি নানি আমি পর্যাপ্ত পরিমাণ মানুষ আনাইছি কাম কাজর লাগি। তুমার তানরে লাগতো না, সুতরাং তুমি তাইন যাইতায় পারো। ও ভাবি, পরর মানুষ আনিয়া কিতা কাম করাইবায় গো বইন? নিজর মনে করি আমি আইছি, অউ তো খাইলাওয়া লাগবো, এর লাগি আইজকে একটু আগুয়ান আইছি। খাইলিবায় মানে? তুমরারে কে দাওয়াত দিলো? চাচিয়ে যে কিতা কইন, হকল সময় কিতা দাওয়াত দেওয়া লাগে নি? আমরার কিতা একটা বিবেক আছে না নি গো ভাবি? বুঝছি, চাইছলাম এক মাস আরো দেশো থাকতাম, আর থাকা অইতো না, যাইমুগি। এই আতর আলী, সকলে দাওয়াত অইছে নি? অয় ভাবি। শেষ তো? সবরে দাওয়াত দিয়া আইছি। আচ্ছা, ঠিক আছে। ও আতর আলী, কালকে তো কত বড় জিয়াফতর অনুষ্ঠান। আমরা আইমু রে বা, একটু আগে খেয়াল রাখিস রে বা ভাই। আমার ফুড়ি কোথায় খুব বেশি গরুর মাংস পছন্দ করে রে বা। কুন্তা মারবে ও আতর আলী। এই আতর আলী, আবার আয়। খেয়াল, খেয়াল, খেয়াল। আল্লাহ, দেখো রইদ বার নাই, ঠাটা পড়ি গেছে। রইদর মাঝেও ঠাটা, রইদর মাঝেও ঠাটা পড়ি গেছে। ও কটাই জি, কিতা কটাই? ইম লাগে রে ভাই। ধরাই দো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও ভাইসাব, কই যাইন? একটু টাউনো যাইরাম। চাইছলাম একদিন থাকমু গিয়া। আচ্ছা, আচ্ছা। কিন্তু থাকা আর অইলো না। হ্যাঁ? কারণ আতর আলীয়ে দাওয়াত দিয়া গেল। কালকে অউ যে লন্ডনি ভাইসাব আছইন না? হ্যাঁ। ও তান জিয়াফত। জিয়াফত? ওই। আমরার লন্ডনি ভাইসাব কত ভালা মানুষ আছলা। বুঝলি? আতর আলী আপনারে দাওয়াত দিয়া আমার বাড়ি বায় যাইবো। অইতো পারে। আজকে যা দাওয়াত দেওয়ার, দেওয়া লাগবো। কাইল তো জিয়াফত নায় নি। ঠিক আছে। লন্ডনি ভাইসাব যদি বাঁচিয়া থাকতা, তে কটাইবে আরো 2 দিন আগে দাওয়াত পাইলা অনে। বাড়িত তো আর কেউ নাই, ভাবি আইছইন নয়া, আরো বাড়ির কেয়ারটেকার না কিতা যে কইন, আতর আলী, অগু থাকে আর কুনুগু নাই, বুঝছইন নি? কওরা কেউ নাই, কটাইরে তুকাওরা কেউ নাই। ঠিকউ কইছো কটাই মিয়া, যেদিন যায় বালা যায়, আর যেদিন আয় খারাপ আয়। না, মোটেও না। কটাই মিয়া অখন যেলা তখন অলা, কটাই মিয়া সব সময় বালা, বুঝছো নি? আচ্ছা, যাই হোক, অখন যাও, বাড়িত যাও। আতর আলী কিবা দাওয়াত লইয়া গেছে কি বাড়িত? ওই, ওই, বাড়িত যাইতে অইবো। আমার বাড়িত না গেলে যাইতো কেনে? ওই, ওই, ওই। ভাইসাব থাকলে কিতা না করতা? ঠিক কইছো কটাই মিয়া। লন্ডনি সাব অকালে মারা গেলা, বুঝছো নি? লন্ডন থাকি আইয়া হারলে আমার গেছে দৌড়িয়া আইতা, একলগে চলাফেরা করতাম, একলগে খাইতাম দাইতাম, বুঝছো নি? না খাইলে একলগে তার ঘুম অইতো না রাইত। ইখান আর মনো করাইরায় কেনে? কেনে মনো করাইরায়, কমরুদ্দিন ভাই? ও, কটাই মিয়া ছাড়া লন্ডনির ঘুম অইছে না। ঘুম থাকি উঠিয়াউ পয়লা মুখ দেখতা কটাই মিয়ার। কটাই মিয়ার মুখ দেখিয়া তার বাকি দিন যাইতো, বাদে গিয়া না তুমার লগে ভাত খাইতা। কি যে জমানা আইলো, বাপ চাচার গেছে হিকিয়াও বর্তমান যুগর পুয়া পুরিন্তে হিকতেও চায় না, মানতেও চায় না। যাই হোক, আমি টাউনো যাইতাম, লেট অই যার। তুমি যাওগি, বাড়িত যাও, বাড়িত যাও, গিয়া দেখো, আতর আলী গেছে গি বা দাওয়াত লইয়া। ওই, ওই, ওই। তো যাইগি আমি। আচ্ছা। ওয়ালাইকুম আসসালাম। দেখো, কত বড় খোড়া, কত বড় কিপটা। এ পয়সাআলা, ই গাড়ুয়া যে বড় পয়সাআলা অইছে। কটাই মিয়ারে চাইলে তো 150 টেকা দিতো পারতো, দিতো নায়, দিতো নায়। ওই, আগে যাই। আতর আলী কিবা আমার বাড়িত দাওয়াত লইয়া যার। এই আতর আলী, দেখো চাই না, কিয়া মরি যাই গো। এই আতর ভাবি, ও পিয়াজ অগুন সামাল দেওয়াত আছলাম আর কি। এই, তুই না পিয়াজ সামাল দিরে। অনো যে বাবুর্চি অকলে চিল্লাচিল্লি করে, ইতারে কে সামাল দিতো, আমি নি? ইয়াল্লা ভাবি, ইতা হুনিয়ইন না আপনে, ইতার অভ্যাসউ অলাখান, ইতা চিল্লাচিল্লি করইন নু। 2 কেজি যুদি আনিয়া দেইন, কয় আরো 2 কেজি লাগবো, 3 কেজি দিলে কয় আরো 3 কেজি লাগবো। আচ্ছা, আমি দেখরাম, আমি দেখরাম। এই, গরু খাসি কাটার সময় তুই আছলে না নি? মাংস কেমন অইছে? অইছে নি? বালা অইছে নি? ইয়াল্লা গো ভাবি, ইখান আর কইয়ইন না। আমি উপস্থিত পয়লা থাকি। এরে কিতা অনুমান করছিলা? 3 মন অইবো। 4.5 মন অইগেছে গরুত নু। আর খাসিত যা অনুমান করছিলা, তার থাকি 5 কেজি বেশি। মাশাআল্লাহ, রহমত দিলাইছইন আল্লায়। টেকা খরচ করতে আমি কুনু কিপটামি করছি না। আমি সব ধনী ধনী মাইনষে অকলরে খাওয়াইতাম করি অত আয়োজন করছি, কুনু ত্রুটি রাখলে অইবো নি? আর 2 দিন বাদে আমি লন্ডন যাইমুগি, আর কুন দিন আইমু ঠিক ঠিকানা নাই। ওই ইখান অবশ্য ঠিক কইছইন ভাবি। ও দুলাভাই বাঁচিয়া থাকতে দুলাভাই যখন লন্ডন থাকি আইতা, বড় বড় অনুষ্ঠান করতা, গাঁওর হকলরে লইয়া খাইতা। ও আপনেও যে আইছইন, আইয়া তো কত বড় একটা জিয়াফতর অনুষ্ঠান কররা। ও মনো করইন অখন আমি কইছলাম আর কি, ও জিয়াফতর খানি থাকি না দুই চাইর ডেগ যুদি মসজিদে মসজিদে দিলাইতা তে গাঁওর মাইনষে খাইলো নে আর কি। আতর আলী, তুই অত বেশি বুঝস কিতা লাগি? মসজিদো খাওয়াইলে আমার কি লাভ অইবো? আমার কুনু নাম অইবো নি মসজিদো দিলে? হে? অনো বাবুর্চিন্তে চিল্লাচিল্লি করের, অগুন গিয়া দেখ, যা, মুখে মুখে তর্ক করিস না। আমি যেখান কই অখান হুনার, নাইলে যাগি, যা। আমার মাথা গরম করিস না। উবাই রইছে আবার সে, যাস না কেনে? না, ঠিক আছে, বাবুর্চির গেছে যাইরাম ভাবি, রাগ করিও না। কইছলাম কিতা, গাঁওর তো কিছু মানুষ রইছলা কি, ও আপনার লিস্টর বারে আর কি। কইলাম, এরা আর বাদ যাইতা কেনে? দিলাই তো দাওয়াত। খাইলেও কাদে, এক কুনাবায় বইয়া খাইলিবো নে তারা। আতর আলী, আমার মনো অয় তুই একটু বেশিই মাতরে। তোরে আসলে বদলানি লাগবো দেশ থাকি যাওয়ার আগে। ই কাম খান্তা করইন না যান ভাবি। এরে, আমার না নি রিজেকো কুড়াল মারিও না, আমার চাকরিখান গেলে সমস্যা অইযিবো। মুখেদি আইছিল, কইছলাম আর কি, এক ডেগ অইলেও মসজিদো দিলাইলে হুরুতাইন্তে খাইলা নে আর কি। হুরুতাইন্তরে খাওয়ার লাগি আমি ইতা আয়োজন কররাম না। ই আরো মাইর করবা, একটা আরেকটা খাওয়া খেস খেস করবা, ই আরো মাইর আমার উপরে আইয়া পড়বো। আমি ইতা ঝামেলাত হামাইতাম না। তোরে যেখান কইছি তুই অখান কর, বাবুর্চি অগুন তোরে গিয়া দেখ, মেহমান আইবা, ওটা রিসিভ কর, যা, যা। আর নাইলে কিন্তু তোরে অখন আমি পাল্টাইলিমু, যাগি, যা। ঠিক আছে, যাইরাম। দেখো চাইন, আমার মুখর উপরে মাতে, আমি পড়ছি কুন ঝামেলা। অত খাফায়ও কল দিলাইছে। কিতা গো, আইতায় না নি, আমি একলা কিলান সামলাইতাম, হে? সব আইরা দাওয়াতি, তুমি আওতে। আমার হালায়, আমার হালায় নয়া পয়সা লাইছে। কটাই দিয়া যাবার আগে পয়সা লাসলা না। অখন এরা হকি রইছে খাইছিল তে। বাপর বিটা শেষ করছি, শেষ করছি জুয়া খেলতে খেলতে। 1.5 টেকার বেটা কমরুদ্দিন। এ পাইলে, এ দাওয়াত অইলে, কটাই দিয়া দাওয়াত অইল না। কটাই দিয়া যাবার নি গাউন না, গাউন না। আমার হালাই, যত বেটা পয়সা লইছিল, ও কটাই মিয়ার বাপর গু খাইতে খাইতে অইছে। এই মায়ানূর কই গো? এই বাজি ভাই। ও ভাই, ও ভাই, ও 1.5 টেকার বেটা, 1.5 টেকার বেটা, খবর দিলে হে দাওয়াত পাইলা, কটাই মিয়ার দাওয়াত, ওরে বো, ওরে বো, আমার কিতা রাখলি? তে বইলে না, বাইরে না, উঠে যেমনে পারো না। এই, লন্ডনি ভাইসাবর বাড়ির আতর আলী আইছিল দাওয়াত লইয়া? আতর আলী? দাওয়াত? না তো, আইছেও না, দাওয়াতও দিছে না। ও মাই, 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 মাই। ই কিতা কস? আইছে না, দাওয়াতও দিছে না। তে আইবো মনে কয়। এরে হুন, দাওয়াত দি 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 আইতে লেট অর মনে কয়। এরে কমরুদ্দিনেও একটু আগে দাওয়াত দিছে। কটাই মিয়ার দাওয়াত এখনো পাইছইন না। কটাই মিয়া পাইবা দাওয়াত। আশা করিয়া বো, বো। না রে বা আব্বা, আমার মনো অর কিতা, আমরা দাওয়াত পাইতাম নায়। হারামজাদির ফুড়ি যেমনে মারমু বাড়ি সিধা। ও লক্ষ্মী, ও লক্ষ্মী, ও লক্ষ্মী লাগা কুটানো। তুই বুঝলে কিলা? দাওয়াত দিত না? এরে, হ্যাঁ? কাইলকে জিয়াফত। আইজ এখন পর্যন্ত আইছে না। অখান মনো করিয়া কি তাই মাতছে? আচ্ছা, তাইর মাত তুমি ধরিও না। আচ্ছা, মনো কর ধরলাম না। এই, একটা কথা জানিয়া রাখিস, আমার নামও কটাই মিয়া। জিয়াফত আমি খাইয়াউ ছাড়মু। দাওয়াত যেহেতু দিছইন না, তে কাম নাই যাইবার, বাদ দিলাম। অয়, অয় আব্বা, তারা যখন আমরারে দাওয়াত দিছইন না, তে আমরা জিয়াফতো যাইবার কাম নাই। এই, বেবাটি মাত না, বেবাটি মাত না। এরে হুন, ঘটনা অইছে গিয়া, লন্ডনি ভাইসাবে যতটা ঘটনা ঘটাইছইন, যতটা অনুষ্ঠান করছইন, কটাই মিয়া ছাড়া অনুষ্ঠান অইছে না। বিচারা মরছে গতিকে হয়তো লেট অর, তান অউ যে আতর আলীয়ে দাওয়াত দিতে। দাওয়াত আমরা পাইমু, একটু দেরি কর আর কি। দাওয়াত পাইমু, দাওয়াত ছাড়া কটাই মিয়া যাইতা নায়, বুঝছো নি? তারপরেও দেখমু কিতা করা যায়। তুমরা নৈরাশ অইও না। কইতাম চাইছিলাম আকি ওই অখানো, কালকে অত মানুষ জিয়াফতো আইবা, যুদি কিচ্ছু কইলাইন বা একটা ঘটনা ঘটি যায়, আর লন্ডনির বউরে নানি আমার তেমন সুবিধা মনো অয় না। ও কটাই জি, তুমি তো ভালা মাগো গিরা, কিতা করতে? দে বাড়ি বউর মাথাত, যেমনে মারমু হারামজাদির ফুড়ি, এই, তুই বুঝছত নি? সব সময় দুই লাইন বেশি বুঝস। এই, বেটি অইলো গি লন্ডনি কালচারে বড় অইছে। তুই চিন্তা করতে অইবে ভাইসাবর কথা, লন্ডনি ভাইসাবর কথা চিন্তা করতে অইবে। ই বেটির কালচার অইলো লন্ডনি কালচার, বুঝছত নি? তুই আমার ভাইসাবর কালচারর লগে মিলাইতে, ও ভাইসাব রে ভাই, তুই আমার ভাইসাব বাঁচিয়া থাকতা। তে আইজকু দেখলা রে, সবর আগে কটাইর দাওয়াত থাকলো রে গো। এরে, এরে, কান্দিও না, কান্দিও না, বাঁচাও, হয়তো আইতো পারে আতর আলী। আইবো, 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 আইবো না। আইবো, আতর আলী আইবো। বুঝছো নি? আতর আলী আইবো। আইজকু আমার ভাইসাবর কথা বারবার মনো অর। বুঝলা? আতর আলী আয় না। ও আতর আলী রে! ও আতর, না, এগু তো আতর আলী নায়। আইবো। হকলা শেষ করি একবারে আইবো। একবারে আইবো, কি গুবে? দূর হারামজাদার ফুয়া, গো লাম্বা দিকে ভাই, কি গুজার? এগু তো আতর আলী নায়। তে কে? ও কটাই জি, দাওয়াত পাইবা নি আল্লাহ। কিতা কইবা রে ভাই? বই রো, সবর করিয়া বই রো। এ বেটা, দেখোস না, না কেউ দেখা যায়। এই তো দেখলাম। বাবা, আপনে আগে যাউক্কা, আমি ঘরে আছি। দূর বেটা, তুই যাস না, না আগে। জি না, আমি ছোট মানুষ, আপনে বড় মানুষ, আপনে আগে যাউক্কা। আমি যাইতাম। জি। আচ্ছা। ওকে, ওকে। ওকে, ঠিক আছে, আমি পরে মাতরাম। আপনারা কে? ইনো কিতা? না, মানে আইলাম অউ জিয়াফতর গরু আর খাসি দেখাত। ও, গরু আর খাসি দেখাত আইছো? গরু আর খাসি তো জবো অইগেছে। অসুবিধা নাই, গরু জবো অইগেছে তো কিতা অইছে? কাইল যেবলা গরুর মাংসত কামড় দিমু, অউ সময় বুঝতাম পারমু আমি কত বড় গরু আছিল, কারণ ই বিষয়ে আমার অভিজ্ঞতা আছে। ও, তার লাগি দেশো কুন্তা আয়োজন করতে মন চায় না। ফকির ফকরা অকল ঘরো আইয়া ভরি যায়। দাওয়াতি অকলরে যে শান্তি মতো খাওয়াইতাম, ই কুদরত নাই। জি না, জি না, আমরা ফকির ফকরা নায়, আমরা অউ গাঁওরউ মানুষ। জি, আমি ফুরুত, তান পুয়া। বুঝরাম, বেশ বেশ দেখিয়া বুঝরাম তুমি তাইন কতখান ভালা মানুষ। ও চাচি, লন্ডনি চাচা যেবলা জীবিত আছলা, বিদেশ থাকি দেশো আইতা, আমরা আইতাম যে, আমরারে না খাবাইয়া তাইন বিদায় করতা না। এরে বা, হুনো, তাইন অখন বাঁচিয়া নাই, তো ই গফ নানি ইনো দিলে কাম অইতো না। যাও সাইন বা, যাও, যাও, যাও। ইয়াল্লা, আমি কুন বেজালো মাঝে পড়লাম? এই আতর আলী! আতর আলী! ও আব্বা। এই আতর আলী! আমরা যে জিয়াফত খাইতাম না। চিন্তা করিস না, ইবা আইতাম না। লকবা পিছে দিয়া এমনু খাইমু। আট। এ বান্দি কই ভাই? দেখো যাইবা শুনা, পয়লা বৈঠকো বইতা বইবা, নাইলে তো সবটা জানা মাতে অইযিবো। এ কই ভাই, মামা, আর তোর মারে লইয়া আয়। আচ্ছা। আচ্ছা, আচ্ছা। এই কিতা, অত সময় কিতা করলি? একটু হাজাফারা করলাম আর কি। এই, ইখানো কেনে, এই মরা বাড়ি দিতে রে? তুই হাজাফারা করতে কিতা গো? মাথার মাঝে ইয়ে দে, কাপড় দে। এই দেখো, মাথার মাঝে কাপড় দে। দেখরায় নি? ব্যাগ লইছো নি? হ্যাঁ, ব্যাগ লইছো। লইছো তুমি? লইছো। ও, এরে হুনো, আমি যেখান কই ওখান হুনো, আমার কথা বালা করি। আচ্ছা। গিয়া কিতা করতায় না করতায়। এই কথা ফুড়ি, মাথাত দে, মাথাত দে, মাথাত দে। এরে হুনো, আমরা তো দাওয়াতি নায়। এর বাদে কইরা পয়লা বৈঠকো বইতায়। যদি কুনু ঝামেলা অয়? এই, কিওর ঝামেলা গো? কিওর ঝামেলা? জিয়াফতর খানিত কে কুনবায় খাইবো, ইতা খবর কেউ রাখে না। আব্বারে বা দেখিও, যদি কুনু ঝামেলা অয়, আমরা হকলে নু শরম পাইমু। এই তুতা বাড়িয়া নি ফুড়ি, খানোখা মাত মাতিতা না করলামু, শরম বাড়াইতায় কেনে? যদি সামনেদি শরম অয়, পিছেদি হামাইমু। খালি তুমরা দুইওগুর ঘুমটাটা সামনেদি রাখি, যেলা কেউ চিনে না। আমরা নায় লাম্বা ঘুমটা দি মুখ ঘুরিয়া রাখলাম, কিন্তু কটাই মিয়ারে চিনে না এমন কুনু মানুষ আছে নি? ওই আব্বা, আম্মায় তো ঠিক কথাউ কইছইন। হ্যাঁ, কটাই মিয়ারে চিনে করতে কিন্তু দেখবায় রে, টানিয়া নিয়া চানো বুয়ায়, বুঝছো নি? একটা কথা আছে না নি, খাইতে আর খাইতে শরম নাই, কিওর শরম? আচ্ছা, তুমি যেহেতু কইরায়, তে সাহস করিয়া রওনা দিলে। কই রে, এক কাম করো, ব্যাগও লুকাও, ব্যাগও লুকাও, লুকাও। আল্লাহ রে বা, তুমি কইলজা গুর্দা খাওয়াইও রে বা আল্লাহ, রওনা দিলাম। না রে বা, হ্যাঁ? আমি আস্তা মাংস খাইতাম, আমার আস্তা মাংস খাইতে যে বালা লাগে। খাইবে নে। খাইবে নে, খাইবে নে, চিল্লাইতে। আল্লাহ কইলজা গুর্দা খাওয়াইতা আমারে। কত বড় বেমার, বেমার। বেমারর মাঝে শরম অইলে তুই। ওই যে দরজা খুলো, দরজা খুলো। ইবা খাওয়া থাকে, ইবা যখন খাওয়া লাগি। খাওয়া লাগি, জলদি লাগাইয়া, জলদি লাগাইয়া। হ্যাঁ। আধা ঘন্টা, আধা ঘন্টা বিয়া করলে তুই। এই, আও। একটা কথা আছে না নি? পাঠালা বছর চুকি কথাই যেমন সেই না মঙ্গলবারে। এই তোর বাপে, তোর বাপে, বেখামা, বেখামা। আবা, আই রে। এ রে, কেউর বার চাইবা না, কেউর বার না চাইয়া, বছরে বই দিবা, বুঝছো নি? আচ্ছা, ঠিক আছে। বছরে। এই, হারামজাদি ফুড়ি, আসলে তুই খারাপ, খারাপ। একটা কথা কইছিলাম না নি? পাঠালা বছর চুকি কথাই যেমন সেই না মঙ্গলবারে। এই, তোরে না কইলাম গুরু, ওখান মুখ ঘুরতে, মুখ দিলে কেউ দেখে না, কেউ দেখে না। এক গেরান দেখে। ওই। গেরান দেখে লই নিছি। এই, ভাবি তো ইবায় আছইন নি? ওই, ওই, ভিতরে আছইন। আচ্ছা, আচ্ছা, মেহমান অখন আইলে রিসিভ করিয়া লইয়া যাওয়া অইলো আমরার দায়িত্ব। ওই, ওই যে, এই। কই বা আছো নানি? আসসালামু আলাইকুম। আসসালামু আলাইকুম। আইছইন নি? আচ্ছা, আচ্ছা, টাউন থাকি ডাইরেক্ট আইছি। যে, পয়লা বৈঠকো বই যাউক্কা। আচ্ছা, আচ্ছা। যাও কাকি। এই, লইয়া যা, লইয়া যা, ভিতরে লইয়া যা। এই। ভিতরে লইয়া যা। কইছ আমি আইরা। এই, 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 কিতা? এই, কিতা বে, কিতা, কিতা, কিতা অইছে? কি একটাই দেখি। আটকাইলাম কেনে মানে? বিনা দাওয়াতি ভিতরে যাওয়া নিষেধ ভাবির। হায় রে হায়, আমি তো বুঝরাম, সময় পাইছো না লাগি দাওয়াত দিছো না। আমরার দাওয়াত লাগতো নায়, ভাইর বাড়িত ভাই আইতে আবার দাওয়াত লাগে নি, হর, হর। রে, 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 দূর রে ভাই, ই কুন ফিসলামি শুরু করলা? তুই কুন ফিসলামি শুরু করলি? আরে ভাবিয়ে নিষেধ করছইন, যেরারে দাওয়াত দেওয়া অইছে না, এরা বাড়ির ভিতরে যাওয়া নিষেধ। আচ্ছা, আমি বেটির লগে মাতলাম। না, না, কুনু বেটি উটি নাই। দেখো, দেখো। আমি দায়িত্ব পালন করমু। যাও, বারে যাও। কুনু বিনা দাওয়াতি বাড়ির ভিতরে যাইতে পারতে নায়, বৈঠকো বইতে পারতে নায়। যাও, যাও, যাও। কিতা কই? কিতা? ইশারা বিশারায় কুনু কাম অইতো নায়। বিনা দাওয়াতির প্রবেশ নিষেধ ভাবির। বাগো, ফুটো, যাওগি। মেহমান অকলে খাইরা, নজর লাগি যিবো। যাও তে। এ যাও রে বা, লেজরামি করিয়া। যাই যাবে, হারামজাদার, বুঝা যাচ্ছে, ফুটবলার গোল, গোল কি গেছে? ইয়া মালিক, ইয়া মালিক। আল্লাহ, ইলা শেষরা। ইলা, এ আপু। দেখ বে, দেখ, ও সাইড দিয়ে। দেখ, শেষরা মেসরা আইয়া বড়ি যায়। ওই দেখ, ওই দেখ, ওই দেখ। এ রে, বো, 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 কই যায়? শিন্নি। এ? ও ভাই, ও ভাই, দাওয়াত দেওয়া অইছে নি? দাওয়াত তো না। বিনা দাওয়াতি কইছইন বাড়ির ভিতরে আইতে দিতাম না। ওবা, কিতা করতাম? হে? তুমরাও দেখি ইশারায় মাতো। কুনু ইশারা চলতো নায়। ওরে ও আতর আলী, কড়া ডিউটি চলের। বিনা দাওয়াতি একজনও হামাইতো পারতো নায় বাড়িত। দামি দামি মেহমান অকলে বৈঠকো বইছে। ইয়া মালিকে কুন বেজাল রে বা, বিনা দাওয়াতি আইয়া পড়ি যায়। যাও রে বা, দূর। আল্লাহ মাবুদ, আল্লাহ মাবুদ, দাওয়াতি যুদি আইলা দুইজন বিনা দাওয়াতি আইয়া বই থাকইন দশজন। মুটেও যাইতে পারতে না, আতর আলী গেইটো উবা। দেখমু আইজ কে যাইতা বাড়ির ভিতরে। এ অপু শেষ নি বে? ঘুমটা টান দে, ঘুমটা টান দে। এরে হুনো। খালি চেয়ার, ঘুমটা টান দে, টান দে, পাইলে রে উনি। খালি চেয়ার পাইয়া আনলেও না নি। ফট করি বই দিবা। আর কেউ যদি ঘুমটা মাতবায় না, মাতবায় না। বিলাইলাম, তোমরা হামাইলা কিলা? হামাইলা কিলা? কিবা করিয়া যদি দেখ, তে তারা ঢুকে কিলা, আমি তখন কইতে কইছি না। ভাবি গো, আমি তো গেট থাকি বিদায় করিছি, তারা হামাইলো কিলা, ইখান তো আমি বুঝলাম না। এই চুর অকল, এই চুর অকল, তোমরা ঢুকলা কিলা? ও ভাবি, ডরাইয়া আমরা পিছে দিয়া হামাইছি। আসলে এরকম ভাবি, আমার ফুড়িগুতে এতটা ঘুষ খাইতো, এর লাগি হামাইছি। আর নাইলে হামাইলাম না। ফুড়িয়ে খাইতো নানি? কোন ওখানে তোমরার জিব্বা লাম্বা, তোমরা খাইতায় করি আইছো। তোমরারে নানি আমার বালা করি চিনা আছে। তোমরা ফকির ফুকরা নানি, খাইছলত অইলো অলান খাঙ্গালর খাঙ্গাল অকল। ও ভাবি, ইলা কইবায় না রে গো। জিয়াফতর খানিত জানো নি, আল্লার রহমত থাকে। অউ লোভ সামলাইতাম পারছি না, এর লাগি আইছি। হুনলাম তো তোমরার কথা, কিন্তু তোমরারে তো দাওয়াত দেওয়া অইছে না। দাওয়াত দিলে না আইয়া খাইতায়, দাওয়াত ছাড়া আও কেনে? হুন রে বা আতর আলী, আমরা অইলাম প্রতিবেশী। তোমরা আমরারে দাওয়াত দিলেও প্রতিবেশী, না দিলেও প্রতিবেশী, বুঝছো নি? আর প্রতিবেশীর হক বেশি রে বা, এর লাগি আইছি। বাহ, বাহ, বাহ। আমি যেমন লঙ্গর খানা খুলছি, ফকির ফকরারে খাওয়াইয়া আমি হক পূরণ করতাম। আচ্ছা, দাওয়াত ছাড়া খানিত আওয়া কিতা শরম করে না? ইটা শরমর কিতা রে বা আতর আলী? ইখানো তো আমরা হকদার মানুষ, আমরার লাগি হচ্ছে এই জিয়াফত টিয়াফত, হ্যাঁ? এ বউ, এই, ছাড় বে, ছাড়, ছাড়। এরারে তো আমি বিদায় করলাম, এরারে তো গেট থাকি বিদায় করলাম, এরা হামাইলো কিলা? আতর আলী, বিষয়টা আমি দেখরাম, তুমি থামো। ভাবি, মরা মানষর লাগি যে জিয়াফত করইন বা শিন্নি সালাত করইন, ইটা মানষে করইন কিতা? তান আত্মা শান্তি পাইতো, তাইন হনো যাতে ই সওয়াবটা, মানষর খাওয়ানির যে সওয়াবটা, মানষে যে দোয়া করের, অগুতা গিয়া পৌঁছতো, হ্যাঁ, অখানোর লাগি। আপনারা যেটা কররা, ইটা উল্টা কররা। বুঝলাম না ভাইসাব, আমি উল্টা কিতা করলাম? কমরুদ্দিন ভাই, আসলে তারারে বুঝাইয়া লাভ নাই। আমরার মতো গরিব অকলর দোয়া তারার কামো লাগতো নায়, আল্লায় হুনতা নায়। তারার দোয়ার দরকার অইলো গিয়া বড়লোক পয়সাআলা অকলর। এরার দোয়া সকাল কবুল অইবো, এর লাগি তারা ই জিয়াফত করিয়া বড়লোক অকলরে খাবার। ভাবি, আপনে মৃত মানষর লাগি যে আয়োজনটা করছইন, বুঝছইন নি? আপনে দোয়ার পরিবর্তে বদদোয়া পাইরা। কটাই ভাইয়ে কিন্তু ঠিক কইছইন, মানষর মনো কষ্ট দিয়া কেউ কুনুদিন সুখী অইতে পারে না। ভাইসাব, আমরা কুনু কষ্ট টষ্ট পাইছি না। ভাবি, আপনারার বাড়িত চাকরি করি, এর লাগি সাহস করি আপনার মুখর সামনে কিচ্ছু মাতবার সাহস পাই না। আপনারে একটা কথা কই, যে আয়োজনটা করছইন, প্রকৃত হকদার অইলো গরিব মানুষ, যারা 6 মাসে 9 মাসে একবার গরুর মাংস খাইতো পারে না, মাংসর চোখ দেখে না। আর আপনে কিতা করলা? তার বদলে ধনী ধনী মানুষ অকলরে দাওয়াত দেওয়াইলা আমারে দিয়া। মোটেও কামটা ঠিক করছইন না। ই কথায় যুদি আমার চাকরি যায়, যাইবোগি, তে মনো অন্তত শান্তি পাইমু যে একটা হাছা কথা আপনারে কইয়া গেছি। ভাবি, আমরা যে খাই না এমন কুনু কথা নায়, আমরা ঠিকউ তিন বেলা খাই। তবে অউ যে বিয়া বাড়ি, জিয়াফত, ইতা হুনিয়া আফসোস করি আই। ইতা যাওয়া মানে কিতা জানো নি? আন্তরিকতা বাড়া, মায়া বাড়া, অতার লাগি ভাবি আই, আর কিচ্ছু নায়। অয়, অয়, চাচি, আমার আর খাওয়া লাগতো না। আম্মা, চলো। এই বান্দি, যাইতে নি বাড়িত? গরু আর খাসির মাংস না খাইলে কিতা বাঁচতে নায়? বাঁচতে নায় নি তুই? ভাইসাব, ভাইসাব, আমি আপনার ছোট বইনর লাখান। আপনারা আমার চোখ খুলিয়া দিলাইছইন, আমি ভুল করছি। ও ভাই, মাফ করিয়া দিলাউক্কা। আমারে মাফ করা যায় না নি? সোনা ভাই নি, মাফ করিয়া দিলাইন না। ও ভাই, ভাই, ভাবিয়ে যখন তান ভুল বুঝতা পারছইন, আপনে তানরে মাফ করি দিলাউক্কা। আর আপনারা কেউ মনো কষ্ট নিন না যান। অয়, ও ভাবি, আমার ভুল অই গেছে রে বাবা। তুমি তো কইরা আমরা পাড়া প্রতিবেশী এক নানি। সব তো আমরা আত্মীয়, আমরা রক্ত ভুলি যাবে তো, হ্যাঁ? আউক্কা, আপনারা সবাই আউক্কা, ঘরো যাই, এক লগে বইয়া আমার লগে খাইবা, আউক্কা, ঘরো আউক্কা। ঘরো, ঘরো, ঘরো আউক্কা, ঘরো আউক্কা, ঘরো আউক্কা।